玩下呢首咧，就係、淋漓至美嘅偶遇。人生裏邊係咪我哋都曾經有好多偶遇咧？咁有冇一段或者係幾段你會特別有感覺？到今天你都間少會回憶下嘅，又翻唱一首偶遇啦，睇下會唔會又剔起你一啲嘅以往嘅美好嘅偶遇咯。風帶着微笑輕吹，天空裏雲偶遇，難忘是當天你那默然的相聚，心印下微笑的影，天天去回味，迷人是一剎那再回頭，已是沒法追，已看着你來來去去，仿似彩雲散聚，那日才可，那日才去，再共你相遇。要是以後有緣能見你，今天一切都成往事，會是如歌，會是如詩，怕沒法相遇。勁嗨金曲頻道，我哋專注玩80年代音樂，歡迎各位朋友訂閱。